니 입술이 나를 욕해도 아니야 아니야 니 마음이 나를 접어 난 아니야 아니야 내 눈물의 의미를 왜 몰라 끝내자는 게 아니야 안아달란 말야 fine 음 불러주실 줄 몰랐는데 우리 매드클라우스와 함께 사온 착해빠졌어 바로 이어서 다음 노래 들어보겠는데요 바로 이 노래입니다 서두르지 마 어차피 이렇게 깃털 같으세요. 이 노래는 약간 좀 호흡을 좀 띄워서 불러야 돼요. 호흡을 띄워서. 재밌는 분이네요. 틈인데요 틈. 우리 어반자카파 권순일 박용인 씨와 함께 불렀습니다. 틈에 이은 다음 듀엣 엑스에게 노래는요. 바로 이 노래인데요. 언제든 내게 기대. 쉬어도 돼요 그대. With you. 이해해. 제가 보통 이런 거 나오면 따라 부르는데 감히 따라 부를 수가 없는. 약간 불가침 영역의 어떤 느낌이 있는데요. 소유 권정열의 어깨. 영어 제목 lean on me. 부르고 있습니다. 진짜 막상 또 이렇게 모아놓으니까. 너무 진짜 명곡들이 많네요. 명곡들이 많은 곡 중에 마지막 곡은요. 바로 이 노래인데요. 여기 노래예요. 비가 내려 오늘도 아픈 비가 와. 너를 보냈던 그날처럼 말야. 비가 내려 하필 또 잠도 못 자게. 아직인가 봐. 난 아직도 널 기다리나 봐 저희가 이게 요청하지 않았는데 이렇게 명품도 보이스로 뽐내주시니까 저희는 너무 영광스러울 따름이고요 이게 이제 17년에 발매가 됐죠 소유백현의 비가 와